나이가 들면 폐암이 덜 생긴다는 의견도 있었고요. 한편으로는 나이가 들면 폐암이 더 생긴다는 의견도 있었어요. 교수님께서 딱 결론을 내려주셨으면 좋겠는데 어떤가요? 폐암은 나이가 많을수록 진행이 느리다. 하나, 둘, 셋. X입니다. 아, X군요. 오, 완전히 결론이 내려졌네요. 폐암은 일반적으로 진행을 할 때 나이에 따라 진행 속도나 진행 정도가 결정이 되는 건 아니고요. 오히려 조직형이나 발생할 위치, 유전자형 유무에 따라 진행 속도나 진행 정도가 달라지게 됩니다. 따라서 나이가 많으면 천천히 자라고 나이가 적으면 빨리 자라고 흔히 환자분들이 이렇게 알고 계신데요. 그거는 맞지는 않습니다. 아, 그냥 아예 나이와는 무관하다. 관련이 거의 없습니다. 아, 그렇군요. 이거 굉장히 궁금했거든요. 예, 다들 그런 말씀을 하시더라고요. 아, 다들 내원하시는 환자분들께서 예, 물어보시는군요. 똑같은 질문 하십니다. 맞습니다. 저도 또 환자의 입장이 있기 때문에요.